సో మన నెక్స్ట్ రౌండ్ ఏంటంటే రైమింగ్ బ్లాంక్స్. రైమింగ్ బ్లాంక్స్ అంటే ఏం లేదు, ఫిల్ ఇన్ ద బ్లాంక్స్ బట్ పాటల్లో. ఓకే, ఫస్ట్ సాంగ్ చాలా ఈజీది ఇస్తాను నీకు, బికాస్ ట్రయల్స్ కాబట్టి. దాని తర్వాత ఆల్ రియల్స్లోకి ఎంటర్ అయిపోదాం. ఓకే. ఇంకేం డాష్ కావాలి. ఏం ఆలోచిస్తున్నావు హారిక? ఎందుకలా నవ్వుతున్నావు హారిక? నీ బుర్రని చూసి మాకు నవ్వుగా వస్తుంది. నెక్స్ట్ వాట్ ఈస్ దిస్? ఇంకేం కావాలి. చన్ను మటుకు చాలా ఏదో ఆలోచించింది. తనకి ఇన్స్టాగ్రామ్ లో డిఎం చేయండి ఏం ఆలోచించింది అని. కళ్ళల్లోకి డాష్ పెట్టి డాష్. ఎందుకు హారిక అలా నవ్వుతున్నావు? ప్లీజ్ చెప్పవా, నువ్వేం ఆలోచిస్తున్నావు? కళ్ళల్లో కారం పెట్టాను అనుకుంటున్నావా? కళ్ళల్లోకి కళ్ళు పెట్టి చూడ. అక్కడే పప్పులో స్టెప్ వేయడం అంటే. ఓ షిట్, ఏంటి స్టెప్ ఇంటూ దాల్ ఫ్రై రా, నాట్ ఈవెన్ దాల్ మఖని. కళ్ళల్లోకి డాష్ పెట్టి చూడవెందుకే కదా నువ్వు అన్నది. చూడ డాష్ అన్నా. కళ్ళల్లోకి డాష్ పెట్టి చూడలేకున్నా. పాట పాడు. కళ్ళల్లో కళ్ళు పెట్టి చూడలేకున్నా. కనిపెట్టా. సంగీతం కట్టావా అమ్మా? నువ్వు దాల్ ఫ్రైలో స్టెప్ వేస్తావు, నాట్ ఈవెన్ ఇన్ దాల్ మఖని అని తెలుసు కాబట్టి ఇలా క్వశ్చన్ అడిగింది. కళ్ళల్లో డాష్ పెట్టి చూడ డాష్ అంటే కళ్ళలోకి కళ్ళు పెట్టి అనే నువ్వు ఆబ్వియస్ ఆన్సర్ అది. అంత ఆబ్వియస్ మేము పెట్టంగా, గెస్ట్ చేయి ఇప్పుడు. కళ్ళలోకి డాష్ పెట్టి చూడ డాష్. డాష్ అది కళ్ళల్లోకి కళ్ళు పెట్టి చూడవెందుకు కాదు. నువ్వు ఆల్రెడీ చెప్పావు, అది కాదు నీకు చెప్పాను బంగారం. మళ్ళీ ఎందుకు చెప్తున్నారా బంగారు కొండ? క్వశ్చన్ అలానే ఉంది మరి, నేనేం చేయను. ఆలోచించు. కళ్ళలోకి కళ్ళు పెట్టి చూడలేకున్నా. బాగా ఇంప్రూవ్ అయ్యామమ్మా మా డైరెక్టర్ గారి సహాయంతో. డాష్ పేలిపోని చూడకే డాష్ హై. డాష్ పేలిపోని చూడకే డాష్ హై. డాష్ హైనా? నీ కళ్ళు పేలిపోని చూడవే మేరే అమల్లా చూపులతో గుచ్చి చంపకే మేరే. కొన్ని పాటలు అదే ఆ మెయిన్ లైన్ పాడకపోతే సాటిస్ఫాక్షన్ ఉండదు. అవును. డాష్ అను నేను డాష్ ఇస్తున్నాను, భరత్ అనే నేను హామీ ఇస్తున్నాను. చాలా ఈజీగా చెప్పింది కదా ఆన్సర్. డాష్ అను నేను డాష్ ఇస్తున్నావంట, ఏమి ఇస్తున్నావమ్మా? అరే ఎక్కడ నా డాష్. చాలా మన బ్రెయిన్స్ ఎంత డర్టీగా ఉంటాయో అని షోలో అందరు కాదు, నాకు ఇప్పుడే పంపిస్తున్నారు. ముందు తెలిస్తే నేను చేంజ్ చేయండి అని అడుగుతా అని. ఎక్కడ డాష్ ప్రాణమా ఏమన్నావు? డాష్ ప్రాణమా అంట. ఎక్కడ నా డాష్ అన్నావు కదా. ఓ మై గాడ్. ఓ ఏ పాట అమ్మా ఇది? అరరే ఎక్కడ నా ప్రాణం, ఈ ప్రశ్నకు నువ్వేలే సమాధానం. అరే ఎందుకు నాకు ఈ రౌండ్ అని నేను పాడాల్సి వస్తుంది. సో ఈ రౌండ్ చాలా చక్కగా ఆన్సర్స్ చెప్పారు బంగారు కొండ. థ్యాంక్ యూ. సో టాకింగ్ అబౌట్ యువర్ ఇంప్రెషన్స్ సాంగ్. ఓకే, హలోది 9 ఇంప్రెషన్స్ చేసావు కదా. యా. సో అసలు నీకు ఆ థాట్ ఎట్లా వచ్చింది? అండ్ ఆ వీడియో ఇస్ జస్ట్ మళ్ళీ ఇప్పుడు రీసెంట్ టైమ్స్లో ఇట్స్ అగైన్ గోయింగ్ వైరల్. ఎస్. సో హౌ డూ యూ ఫీల్? 9 impressions was a total experiment, I can say. చాలా ఎక్స్పెరిమెంటల్గా. సో దాని బేస్ అంటే అసలు స్టార్ట్ అవ్వడానికి ఫస్ట్ థాట్ ఏంటి అంటే, ఐ వాంటెడ్ టు ఎక్స్ప్లోర్ మై వాయిస్. అంతకు ముందు వరకు కూడా
నా స్ట్రెంగ్స్ ఏంటి, నా వీక్నెస్ ఏంటి, నా వోకల్ థింగ్స్ ఏంటి నాకు తెలీదు. సో ఏది నేను అవుట్ ఆఫ్ యునో పాడలేకపోతున్నాను ఏంటి అనే ఒక ఫీలింగ్లో ఉండేదాన్ని. ఎందుకు ఒక పాట నేను ఎందుకు పాడలేకపోతున్నా, 100% ఇవ్వలేకపోతున్నా అని ఒక నెగటివ్ జోన్ ఉండేది. అవుట్ ఆఫ్ దాట్ ఓకే, వాట్ కెన్ ఐ సింగ్, వాట్స్ మై స్ట్రెంగ్త్, సరే ఇది పాడలేకపోతున్నానేమో, సో వాట్ ఈస్ ఇట్ అనేది నాకు ఐ వాంటెడ్ టు క్వశ్చన్, ఐ వాంటెడ్ టు ఎక్స్పెరిమెంట్ విత్ మై వాయిస్, ఐ వాంటెడ్ టు ఎక్స్ప్లోర్ మై వాయిస్. సో ఆ ఎక్స్ప్లోరేషన్ థాట్ నుంచి వచ్చిందే 9 ఇంప్రెషన్స్. సో ఐ వాంటెడ్ టు సీ వాట్ ఐ కెన్ అటెంప్ట్, వాట్ ఐ కెన్ డూ విత్ ఇట్ అని ఐడియాతోటి 9 ఇంటర్నేషనల్ సింగర్స్ వాళ్ళ స్టైల్స్ తీసుకొని అది నా వాయిస్లో చేయడానికి చేశాను. ఎవరిదన్నా ఒక్క ఇంప్రెషన్ టెల్ ద ఆర్టిస్ట్ నేమ్ అండ్ ఫ్రమ్ 9 ఇంప్రెషన్స్. Yeah, like first it starts with Beyonce anamata. It starts with the style, her style. Kakapothe song is like Hello, Adele's Hello. Adele's Hello. Yeah, adi whoa, whoa, hello from the other side. That's the part of Beyonce. Wow. Really crazy feels వచ్చాయి నాకు. Thank you. హారిక, ఇప్పుడు మన నెక్స్ట్ రౌండ్కి ఎంటర్ అయిపోదాము. మన నెక్స్ట్ రౌండ్ ఇస్ గెస్ ద ప్రైస్. మనకి కాస్తన్న షాపింగ్ చేయడం, మాల్ అదే సూపర్ మార్కెట్లు, గ్రోసరీ స్టోర్లకు వెళ్ళే అలవాటు ఉందా? ఉంది. ఎవరా? ఎస్. ఈ రౌండ్తో తెలిసిపోద్దులే నీకు ఎంత ఉందో. ఓకే. కరెక్ట్ ఆన్సర్ చెప్తే అవన్నీ నువ్వు ఇంటికి పట్టుకెళ్ళొచ్చు. రాంగ్ ఆన్సర్ అంటే ఇక్కడ వదిలేయాలి. ఓకే. ఫ్రీగా ఫినాయిల్ ఇస్తే అది కూడా తాగేయచ్చు. ఓకే. ఎనీవే, సో గెస్ ద ప్రైస్లో మన ఫస్ట్ ప్రోడక్ట్ లైజాల్. ఇది ఎంత ఉంటుంది? ఒక 50-70 రూపాయలు ఉంటుంది. 50-70 రూపాయల్లో లైజాల్ ఇంత బాటిల్ వస్తుందంట. మా ఇంట్లో లైజాల్ వాడంగా ఫినాయిల్ వేస్తారా ఫ్రీగా దొరికిందని? ఓకే, ఒక 150 లాక్. దిస్ ఇస్ 362 రూపీస్ హారిక. మన ఆఫీస్ క్లీన్ చేయడానికి పనికి వస్తుంది. ఇక్కడ పెట్టేద్దాం ఇంకా. నెక్స్ట్, నువ్వు ఎంత ట్యూబ్ లైటో తెలుసు కాబట్టి అట్లీస్ట్ మా సైడ్ నుంచి బల్బ్ ఇద్దాం అనుకుంటున్నాం. సో ఇది ఎంత ఉంటుంది గెస్ట్ చేయి. ఇది ఒక ఇప్పుడు బల్బ్ కొనలేదు. మళ్ళీ మార్కెట్లోకి వెళ్తుందట, షాప్లోకి వెళ్తుందట. ఓకే, బల్బ్ ఒక 20-30 రూపీస్ ఉంటుందేమో. దిస్ ఇస్ ఎల్ఈడి బల్బ్ అమ్మా. ఓకే, అంటే ఎక్కువ ఉంటుందా? ఓకే సరే, ఒక 40 రూపీస్. ట్యూబ్ లైట్ ప్లాన్ చేస్తాం నెక్స్ట్ టైం, బల్బ్ కాదు. దిస్ ఇస్ 360 రూపీస్. అంత పెంచేసారు ఈ మధ్యన. ఇది కూడా ఆఫీస్లో ఆ పాత్వేలో పెట్టుకుందాం మనం. ఓ షిట్. టిష్యూస్. నేను అన్ని 1947 రేట్స్ చెప్తున్నాను అనిపిస్తుంది. టిష్యూస్, డాబ్ అండ్ క్లీన్ టిష్యూస్. డాబ్ అండ్ క్లీన్. ఒక ఎక్కువ చెప్దాం ఈసారి. ఒక 40 రూపీస్కి మించి ఉండవు. 40. ఆల్మోస్ట్ దట్ 38 రూపీస్. సో యూ కెన్ కీప్ ద టిష్యూస్. ఓ, ఐ వాంట్ దిస్. నీకు సాంబార్ చేయడం వచ్చా? వంట సాంబార్ చేయడం వచ్చా? తినడం వచ్చా? బాగా. అందులో ముక్కలు చక్కగా, అప్పడాలు, నెయ్యి హాయిగా. ఓకే. సాంబార్ పొడి ఎంత ఉంటుందమ్మా? సాంబార్ ఒక ప్లేట్ ఇడ్లీ 5 ప్లేట్ సాంబార్ అంటే ఒక ప్లేట్ ఇడ్లీ సాంబార్ ప్యాకెట్ అంతా 5 ప్లేట్ల సాంబార్. 5 అంటే 5. నాకు క్లూ ఇస్తున్నావు అనుకున్నా. ఇంత క్లూలెస్ ఉంటే ఎలా?
ఇంటి సామాన్లు తెస్తాను. ఓ ఐ నో ఐ ప్రొఫెషనల్ అంట. మరి ఇంటి సామాన్లు అంటే ఇంట్లో సాంబార్ చేయరా ఆంటీకి చెప్తాను. ఆంటీ మీ ఇంట్లో సాంబార్ చేయము, బల్బు వాడము, మా ఇల్లు తుడుచుకోము అని చెప్తాను. ఎంటీఆర్ సాంబార్ పౌడర్ ఒక అందాస గెస్ గెస్ అందరికీ అందుబాటులో ధరల్లో ఉండాలనుకుంటారు ఎంటీఆర్ వాళ్ళు, కాబట్టి బ్రాండింగ్ చేయట్లేదు ఇక్కడ, ఎండోర్స్మెంట్ చేయట్లేదు. ఒక 30-35 రూపీస్ ఉంటుందేమో అనుకుంటున్నాను. మేకప్ వేసుకున్నావు కాబట్టి సాంబార్ పొడి ఇట్లా కొట్టట్లేదు. దిస్ ఇస్ 70 రూపీస్ రా బంగారం. ఓ ఇంటూ 2 38 రూపీస్. వెరీ వెరీ ఎక్స్పెన్సివ్. ఓకే. కాఫీ తాగుతావుగా? కాఫీ సాకేత్ కాఫీ కొంచెం పైన నురగ ఎక్కువతో కాఫీ అని అడగడం కాదు, ఎక్స్ట్రా షుగర్ ఎక్స్ట్రా షుగర్ తో కాఫీ, డాల్గోనా కాఫీ అని అడగడం కాదు. కాఫీ డబ్బా నాకు తెలిసి కొంచెం కాస్ట్ ఉంటుందేమో అనుకుంటున్నాను. ట్యూబ్లైట్ బ్రెయిన్ తో ఏ ఆన్ స్క్రీన్ రెస్పెక్ట్ మీ ట్యూబ్లైట్ గారి బ్రెయిన్ తో అంటే ట్యూబ్లైట్ కి రెస్పెక్ట్ ఇవ్వచ్చు నీకు కొంచెం. ఇది నేను చెప్తాం 125 to 150 మధ్యలో. ఆ మధ్యలో యాక్చువల్గా అయితే బిలో 500 అబోవ్ 0 అలా ఉంది నీ ఆన్సర్. అలా వద్దు. ఓకే, ఒక ఫిగర్ చెప్పు ఫిక్స్డ్. కావాలంటే 2-3 రూపీస్ అటు ఇటు అయితే ఓకే. 5 రూపీస్ వరకు కన్సిడర్ చేస్తా అబ్బా. 5 రూపీస్ దాటితే నో కన్సిడరేషన్. 160 లాక్ ఫిక్స్ కదా? ఫిక్స్. ఇట్స్ 155 రూపీస్. I got it. Yes. తిను కాస్త ఇప్పుడు. డెఫినెట్లీ. థ్యాంక్ యూ సో మచ్. తిను. ఏంటిది? కాఫీ పౌడర్. నేను తింటాను, నువ్వు తింటావా? నేను తిన్నా. నాకు తెలుసు నువ్వు తింటావని. బాగా గెస్ట్ చేస్తావు అమ్మా. టిష్యూలు, కాఫీలు మనకు కావాల్సినవే మనం గెస్ట్ చేస్తాం. అంతే. వంటలు, తూడవడాలు, బల్బులు మనకు కొద్దిగా సంబంధం. సో హారిక, నువ్వు రీసెంట్గా ఇంకొక సూపర్ హిట్ మూవీలో పాడడం జరిగింది, దట్ ఈస్ మిస్ ఇండియా. కెన్ యూ టాక్ అబౌట్ దట్ సాంగ్? అండ్ ఆ పాట కూడా కొంచెం మా కోసం పాడతావా? యా, డెఫినెట్లీ. సో మిస్ ఇండియా కీర్తి సురేష్ గారి ఫీమేల్ ఓరియంటెడ్ మూవీ. ఫీమేల్ ఓరియంటెడ్ కీర్తి సురేష్ గారి సాంగ్. అది నేను ఆ సాంగ్ ఈస్ కాల్డ్ థీమ్ ఆఫ్ మిస్ ఇండియా అంటారు ఆ సాంగ్ని. సో అది ఫస్ట్ ఎవర్ సాంగ్ ఐ హ్యావ్ సంగ్ ఇన్ తమన్ సర్స్ కంపోజిషన్. సో తమన్ సర్ కంపోజిషన్లో వచ్చిన ఫస్ట్ ఎవర్ ఆపర్చునిటీ అది. ఫస్ట్ సాంగ్ నేను పాడింది, రికార్డ్ చేసింది. సో వెరీ వెరీ హ్యాపీ అండ్ బ్యూటిఫుల్ కంపోజిషన్ కూడా. అది ప్రతి ఉదయం సిద్ధమే కదా విజయానికి వేదికై సదా, ఇది గమనం చేరలేవుగా గమ్యానికి గాలివాటుగా, అను నిమిషం చెప్పలేదుగా మరు నిమిషం మిథ్య కాదుగా, నీ తోడుగా ధైర్యముండగా ఓటమనే మాట లేదుగా, నిఘంటు వేది చెప్పలేది నిరుత్తరాల ఆశయాలే, లిఖించనున్న రేపు రాసి లిపంటుకుంది శ్వేతమేలే, తరం తరం నిరంతరం నిరాజనం నిసాహసం, నిషీధిలో నిరామయం జయించదా ఉషోదయం, తరం తరం నిరంతరం నిరాజనం నిసాహసం, నిషీధిలో నిరామయం జయించదా ఉషోదయం. ఎంత పవర్ ఉంటుంది హారిక నీ వాయిస్ లో అసలు. ఓ గాడ్, జస్ట్ ఇట్లా లైవ్ గా వింటుంటే ఇట్ ఈస్ జస్ట్ హిట్టింగ్ అంతే. సో కంగ్రాచులేషన్స్ వన్స్ అగైన్. థ్యాంక్ యూ. సో మన నెక్స్ట్ రౌండ్ ఏంటంటే జంబ్లింగ్ వర్డ్స్. సో ఒక పేరు, అది ఇది కాదు, అదే ఇది చేయబోతున్నాం. అది అన్నీ మిక్స్ చేసి దాన్ని ఒక వింత పదం చేస్తాము. అది ఏ మ్యూజిషియన్ పేరో నువ్వు కనుక్కోవాలి. మ్యూజిక్కి రిలేటెడ్ వాళ్ళ పేర్లు ఉంటాయి. ఓకే. హాయ్ రానా.
HIRANA. హరిణి. ఓ హాయ్ రానా. HIRANA. రనీనా. ఓకే, క్లూ. ఇంటర్నేషనల్ ఆర్టిస్ట్. రిహానా. రైట్ ఆన్సర్. ఓకే. నెక్స్ట్. I am Ram Demo HF. I am Ram Demo HF. రామ్ డెమో హెచ్ఎఫ్. IAM RAMDEMO HF. DEMO హెచ్ఎఫ్. ఐ యామ్ అంటే లైక్ నార్మల్ ఐ యామ్. IAM అది కూడా ఉన్నట్టేనా వర్డ్లో కలిసి? అదంతా ఒకటే పేరు. IAM రామ్ డెమో హెచ్ఎఫ్. క్లూ? హిందీ సింగర్ లెజెండ్. ఓకే. రామ్ డెమో హెచ్ఎఫ్. మొహమ్మద్ రఫీ. వావ్. You deserve slow claps, ra. But అట్లా ఎట్లా పని చేస్తుంది నీ బుర్ర? లెఫ్ట్ హ్యాండ్. నీకు చాలా నమ్మకమే నా మీద. అంటే ఇందాక ట్యూబ్ లైట్ తర్వాత ఎక్కడ ఉండాల్సిన వాళ్ళు ఎక్కడికి వచ్చారు, మళ్ళీ అది దాటి వెళ్ళిపోయారు ఇప్పుడు. తస్మి. THASMI. తస్మి. జర జర తస్మి తస్మి తస్మి. చాలా పెద్ద క్లూ ఇచ్చా ఇక్కడే. తస్మి కాదా, ధస్మి అను అన్నది. DHA. THA. తస్మియా. స్మితానా. ఏ మనకి స్ట్రైట్ ఉన్నవేమి రావు కానీ తేడా తేడా సూపర్ వచ్చేస్తాయి అన్నమాట. వాసం రా. లింగం. LINGAM. లింగం. లింగం లింగం లింగం. లింగమా? లింగం అనే లింగం. గమ్లిన్. ఇంగ్లం. ఆంగ్లం ఏం కాదు. క్లూ? నువ్వు కలిసావు ఆవిడ్ని. ఫీమేల్. LINGA. తెలుగువా? అన్నీ చెప్పండి, నీకు ఒకటే క్లూ ఉంటుంది. అది కలిసాను. అది ఏం క్లూ అది? నువ్వు కలిసావు. నువ్వు ఎంతమందిని కలిసావు? తెలుగులో అందరినీ కలిసాను. అందులో ఒకళ్ళు ప్రిటీ ఫేమస్. జీ ఉంది మధ్యలో. ఏ వర్డ్తో, ఏ లెటర్తో స్టార్ట్ అవుతుంది చెప్పవా? పేరు మొత్తం చెప్పానా? పోనీ తను ఏం పాడారు అవన్నీ చెప్పానా? ఏం పాడారు పోనీ. అవునా? సరే, ట్యూన్ హమ్ చేస్తా. మంగ్లీ. మంగ్లీ. ఎస్. లింగం. లింగం అన్న. ఏంటి మంగ్లీ? పాట తెలియట్లే, పేరు తెలియట్లే. గార్స్. GARS. GAARS. గార్స్. బేస్ వాయిస్లో మంచిగా గార్స్. సాగర్. బలంది. గార్స్. సాగర్. ఎస్. బాడవా? వెరీ ఇంటెలిజెంట్ రా. ఐ థాట్ యూఆర్ డైవర్జెంట్ బట్ యూఆర్ ఇంటెలిజెంట్. మళ్ళీ సోనీ. ఓకే. బట్ ఇట్ వాజ్ గ్రేట్ హ్యావింగ్ యూ. అండ్ ఇంతసేపు మంచి ఎనర్జెటిక్ సాంగ్స్ అండ్ పవర్ఫుల్ సాంగ్సే విన్నాను నీ దగ్గర నుంచి. అండ్ సూర్యకాంతం మూవీలో ఒక మంచి ఇమోషనల్ మదర్ పైన సాంగ్ పాడావు. అండ్ దట్ సాంగ్, ఆ పాటకైతే నువ్వు చాలామందిని ఏడ్పించేసావు. అండ్ ఆ ఏడుపులో వన్ ఆఫ్ ద టియర్ కాంట్రిబ్యూషన్ నాదే అయింది. సో 1 టియర్ నాదే. ఇట్లా కార్నర్ నుంచి
అని కాలేదన్నమాట నీ వాయిస్ విన్న తర్వాత ఆన్ స్క్రీన్. సో ఐ వుడ్ లైక్ యూ టు సింగ్ a few lines of that song. డెఫినెట్లీ మదర్ సాంగ్ అది సూర్యకాంతంలో, అండ్ ఇట్స్ మై డెబ్యూ సాంగ్. ప్లేబ్యాక్ సింగర్గా పరిచయం అయ్యి నా పేరు క్రెడిట్లో యాజ్ అ సింగర్ అని వచ్చిన ఫస్ట్ సాంగ్ మదర్ సాంగ్. వెరీ వెరీ క్లోజ్ టు మై హార్ట్ బికాజ్ ఫస్ట్ థింగ్ అది మదర్ సాంగ్, సెకండ్ థింగ్ దాట్స్ మై డెబ్యూ. సో అది అండ్ అన్ని సోలో కదా? నా సోలో. ఐ షేర్డ్ ఇట్ విత్ నరేష్ అయ్యర్ గారు, Okay. బట్ నా పార్ట్ వరకు ఇట్స్ సోలో అండ్ దెన్ మూడ్ షిఫ్ట్ అయ్యి నరేష్ గారి వాయిస్ వస్తుంది. నడిపించే చెయ్యలేక ఉన్నానా, కనిపించే రోజు నిన్నే నా, కదిలించే కన్నీరేమో నీవేనా, నన్ను వదిలే నాతనే లోకమిలా మారనే చీకటిలా, నీడనే మాయమయ్యేలా, కోపమే ఎందుకిలా. బ్యూటిఫుల్. థ్యాంక్ యూ. Super. Manam, since we can't bring an audience here, we have this segment where I'll post a story on Instagram and ask me a question pedtanu. So అక్కడ మన ఇన్స్టాగ్రామ్లో ఆడియన్స్ నిన్ను ఒక క్వశ్చన్ అడుగుతారనమాట. నైస్. సో ఇట్ ఈస్ లైక్ మనకి తెలీదు ఏం అడుగుతారు ఏంటి అని. సో ఐ జస్ట్ ఆస్క్ ఇట్లా ర్యాపిడ్ ఫైర్ లాగా ఆన్సర్ చేసేయాలి. ఓకే. ఎస్. సో ఇప్పుడు ఒక పిక్చర్ తీసుకుందాం, లెట్స్ పోస్ట్ స్టోరీ. Yes. అండ్ 5 minutes వెయిట్ చేసి ఫస్ట్ వచ్చిన క్వశ్చన్స్ అన్నీ అడిగేయడం. ష్యూర్. దివ్య ఓగేటి హీరోయిన్ ఛాన్సెస్ వచ్చాయా? వచ్చాయి. ఐ డి నాట్ టేక్ అప్. ఓకే. సోమ రషిత మీరు ఎన్ని మూవీస్లో యాక్ట్ చేశారు? టెక్నికలీ 3 మూవీస్లో యాక్ట్ కాదు, కనిపించాను. ఏ మూవీస్లో కనిపించావు హారిక? ముకుంద, బ్రహ్మోత్సవం అండ్ సైరా. సైరాలో ఏం చేసావు హారిక? ఆన్ స్క్రీన్ ఏం చేశారో నాకు తెలీదు. ఆఫ్ స్క్రీన్ మటుకు గట్టిగా ఎంజాయ్. ఆఫ్ స్క్రీన్ సూపర్ ఎంజాయ్ చేశాను. ఆఫ్ స్క్రీన్ కత్తి ఫైట్ నేర్చుకున్నాను, హార్స్ రైడింగ్ నేర్చుకున్నాను. బేసిక్గా ఆ 2 నేర్చుకోవడానికే సైరాకి వెళ్ళాను. సైరాలో అలా ఆ అమ్మాయిల వారియర్స్ లో అలా జూమ్ చేస్తే ఒక దగ్గర హారిక కనిపిస్తుంది. మీకు కనిపిస్తే కనుక స్క్రీన్ షాట్ చేస్తానికి డిఎం చేయండి. నో, ఐ రియలీ ఎంజాయ్డ్ సైరా. మంచిగా కత్తి ఫైట్ నేర్చుకున్నాను. జార్జియాకి వెళ్ళాము, అక్కడ వి హ్యాడ్ ఫన్. జార్జియాకి వెళ్ళి వాళ్ళే తీసుకెళ్ళి వాళ్ళే ఫైటింగ్ నేర్పించారు. నాకు గుర్రాన్ని ఇచ్చారు. గుర్రాన్ని ఇచ్చారు. దాని పేరు రాణి. నువ్వేంటి దానికి రానివా? రాణి. సో గుర్రాన్ని ఇచ్చారు అండ్ బిల్ట్ లాట్ ఆఫ్ మెమరీస్. ఆన్ స్క్రీన్ వాళ్ళు మా షార్ట్స్ ఏం ఉంచలేదు, బేసిక్గా మొత్తం తీసేశారు. బట్ I built memories. I'm happy. It was one great experience. Yes. So, మీ నేటివ్ ప్లేస్ దినేష్ గారు? నేటివ్ ప్లేస్ హైదరాబాదే. మా మదర్ది రాజోలు, ఈస్ట్ గోదావరి. మా ఫాదర్ హైదరాబాద్. Awesome. Dimple Queen 27. Is Harika quiet or not? Harika? నో సోనీ, వద్దు. అది నేను కాదు, సోనియా చెప్పాలి. అయ్యో, నేను చాలా క్వైట్. చాలా క్వైట్. అప్పుడు ఈ ఇంటర్వ్యూ మొత్తం చూసిన తర్వాత యూ విల్ చేంజ్ ద క్వశ్చన్. ఇఫ్ హారిక వాంట్స్ టు మ్యారీ ఎనీ స్ట్రేంజర్, హియర్ ఐ యామ్ డై హార్ట్ ఫ్యాన్ ఫర్ హర్ అండ్ మై ఎవర్ టైమ్ క్రష్ జాషు 12 అట. స్ట్రేంజర్ని పెళ్లి చేసుకోవాలంటే, స్ట్రేంజర్ థింగ్స్ అవ్వాలంటే నీ లైఫ్ జాషు 12 is always there. 12 గారు
నైస్, వెరీ నైస్ ఫ్యాంటసీ. ఓకే, లహరి సంపతిక, దే వోంట్ బి కన్సిస్టెంట్ వర్క్, ఫేమ్, మనీ, హౌ డు యూ హ్యాండిల్ ఇట్ యాజ్ అ కెరియర్? ఓకే, మ్యూజిక్ కెరియర్ కన్సిస్టెన్సీ ఉండదు, బట్ హౌ డూ యూ హ్యాండిల్ ఇట్ అన్నాడు. సో బేసిక్గా ఐ డోంట్ వర్క్ ఫర్ మనీ ఆర్ ఫేమ్ ఆర్ నేమ్ ఆర్ I just work for myself. I just work for happiness. I just work for that satisfaction feel పడుకునే at the end of the day when you go to bed. ఒక కళ్ళు మూసుకుంటే ఒక సాటిస్ఫాక్షన్ ఫీల్ వస్తుంది కదా, ఐ వర్క్ ఫర్ దాట్. సో ఐ రియలీ డజంట్ మ్యాటర్ పేరు, డబ్బులు, ఫేమ్ డజంట్ మ్యాటర్. చరణ్ 10, చరణ్లో ఎన్నిలో ఒక 4 ఉన్నాయి. చరణ్ 10, ఐ వాంట్ టు మ్యారీ హారిక గారు, హౌ వుడ్ దట్ బీ పాసిబుల్? చరణ్ గారు, థ్యాంక్ యూ ఫర్ యువర్ లవ్ అండ్ సపోర్ట్. లలిత్ అయ్యగారి, బెస్ట్ మూమెంట్ ఇన్ జీ సరిగమప టిల్ డేట్? ఆబ్వియస్లీ ఇట్స్ మీ. కాదా? కాదా? చెప్పు చెప్పు. సోనీ, కాదా? బెస్ట్ టీమ్. ఫస్ట్ చూసా సడ్నెస్ కూడా రావట్లేదు, ప్రాపర్గా నీ గురించి పాజిటివ్గా చెప్దాం అనుకున్నా. ఎక్కువ పాజిటివ్ అయ్యావు, కోడ్ అనుకుని పంపించేస్తారు. సోనీ అనిపించుకున్నావు. చెప్పు, బెస్ట్ మూమెంట్ ఇన్ సరిగమ. బెస్ట్ మూమెంట్ వెన్ ఐ పర్ఫార్మ్ భగా భగా. సూపర్. ఆన్ అ సీరియస్ నోట్, చాలా దట్ వాస్ ద బెస్ట్ థింగ్. వాట్ ఈస్ యువర్ ఒపీనియన్ ఆన్ ప్రదీప్ మాచిరాజు అని చెప్పి ఒక 4 క్వశ్చన్స్ వచ్చాయి. సో మిస్టర్ శాండీ ఈజ్ ఆస్కింగ్ యూ దిస్ క్వశ్చన్. ప్రదీప్ మాచిరాజు గారు ఈజ్ అ నైస్ పర్సన్, ఈజ్ డీసెంట్, టాలెంటెడ్ అండ్ లైక్ ఫన్. సెట్లో మంచి ఫన్ ఉంటుంది, మంచి హ్యాపీనెస్ ఉంటుంది. గుడ్ టు అసోసియేట్ ఇన్ ఆన్ సరిగమప. అఖిల్ 8597, నా హార్ట్ విసురుతున్న హారికాకి టింగ్ టింగ్ అని 3 హార్ట్లు తీసుకోమని చెప్పు. 2 హార్ట్లు, 1 ముద్దు. తీసుకుంటా. టింగ్ టింగ్ టింగ్. బట్ దట్ ఇస్ ఫ్రమ్ అఖిల్ రా. దిస్ ఇస్ ఫ్రమ్ సోనీ రా. ఓకే, సాహితీ అవసరాల, మీకు మ్యూజిక్ ఫ్యామిలీలో క్లోజ్ ఫ్రెండ్స్ ఎవరు? స్టార్ట్. ఇప్పుడు సోనీ, నేను అప్పట్లో మరి చిన్నప్పుడు నేను సోనీ అలా స్టార్ట్ రా. సీరియస్గా కూడా, సీరియస్గా కాదు, కామెడీగానే నవ్వుతూ హ్యాపీగా చెప్పు. షోలో నా బెస్ట్ ఫ్రెండ్ సోనీ, నేను తనతో ఇలా ఉంటాను అని చెప్పక్కర్లేదు. సో సీరియస్ వద్దు. ఓకే, సోనీ ఇలా చెప్పమంటుంది నన్ను నవ్వుతూ. అయ్యో ఏదో పడింది. అయిపోయింది, మా ప్రాపర్టీని ఇరగొట్టేస్తున్నావు, మనసులు ఇరగొడుతున్నావు, అక్కడ జనాల మనసులు ఇరగొడుతున్నావు. వాట్ ఇస్ దిస్? ఓకే, నాకు ఫీల్డ్లో, ఇండస్ట్రీలో నాకు ఫస్ట్ పరిచయం అయింది అసలు అని తెలుసుకున్నది ఫ్రమ్ సాకేత్, త్రూ సాకేత్. సాకేత్ ఈజ్ అ వెరీ వెరీ గుడ్ ఫ్రెండ్ అండ్ హీస్ లైక్ బ్రదర్ ఫ్రమ్ అనదర్ మదర్. సో సాకేత్ తర్వాత నీకు కామెడీ చెప్పనా? ఇక్కడ నీకు బ్రదర్ ఫ్రమ్ అనదర్ మదర్ కానీ నాకు బ్రదర్ ఫ్రమ్ సేమ్ మదర్. ఎలా భరిస్తున్నారండి సోనీని మీరు? ఎలా భరిస్తున్నారు? నీకు ఆఫ్టర్ ఆల్ బ్రదర్ ఫ్రమ్ అనదర్ మదర్, నాకు బ్రదర్ ఫ్రమ్ సేమ్ మదర్. అవును అవును, ఐ కెన్ సీ. తెలుస్తుంది, తెలిసిపోతుంది. చాలా ఎక్కువ మాట్లాడేసాడని కంటిన్యూ. సాకేత్ ఇస్ అ గుడ్ ఫ్రెండ్, వెరీ క్లోజ్ ఫ్రెండ్. అండ్ నన్ను ఫస్ట్ డే 1 నాకు రికార్డింగ్ అంటే ఏంటి, మైక్ ఏంటి, హెడ్ ఫోన్స్ పెట్టుకుంటారని, సిస్టమ్ ఇలా ఉంటుంది, కన్సోల్ రూమ్, ఎవ్రీథింగ్ అవన్నీ తెలిసింది, నేర్చుకున్నది ఫ్రమ్ సాకేత్ నేను. సో సిన్స్ దెన్ మా ఫ్రెండ్షిప్ బాగుంది. అండ్ దాట్ వే సోనీ నాకు పరిచయం అయింది. నిజంగానే సోనీ ఈజ్ అ వెరీ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్. బికాజ్ కొంచెం పిచ్చి చేష్టలు చేసినా కూడా, అల్లరి చేసినా కూడా ఇట్స్ లైక్ బాగుంటుంది, చాలా పాజిటివ్ అండ్ వెరీ హెల్తీ. అట్ ది ఎండ్ ఆఫ్ ద డే we are always there for each other, yes. No matter what the situation is. Yes. అప్పుడు హైదరాబాద్ లో వరదలు వచ్చినప్పుడు 2-3 రోజులు మా ఇంట్లో ఉంది అండ్ we enjoyed like crazy. పానీపూరి చేసుకొని తిన్నాము,
లాక్డౌన్లో వర్షాలు, మొన్న హైదరాబాద్లో వర్షాలు పడినప్పుడు 3 days అసలు వెళ్ళడానికి లేదు, మా ఇంటికి వెళ్ళడానికి అసలు పాసిబిలిటీ లేదు, ట్రాన్స్పోర్ట్ లేదు, రోడ్స్ అన్ని బ్లాక్ చేసేసారు. అప్పుడు సాకేత్ సోనీ వాళ్ళతో పాటే ఉండిపోయాను 3 days వాళ్ళ ఇంట్లోనే. ఎంజాయ్ చేసాం అసలు, నెక్స్ట్ లెవెల్ ఎంజాయ్. అష్టాచెమ్మ ఒక 4 గంటలు ఆడాము. 4 hours అయిందా? 4 hours. అష్టాచెమ్మ, ఊనో, క్యారమ్ బోర్డ్, అసలు నా జీవితంలో ఆడిన ఆటలన్నీ ఆడుకున్నాను. ఆ రోజు పానీపూరి చేసుకు తిన్నాము, ఇన్ని చిప్స్ ప్యాకెట్స్ తెచ్చుకున్నాం కదా. అవును, ఇన్ని తినలేదు పెట్టలేదు, మరి తెచ్చుకోవడం మటుకు ఇంత బాగా అయింది. సోనీ కబోర్డ్ నా కబోర్డ్ అయింది. బట్ అది బట్టల షేరింగ్ ఎప్పటి నుంచో ఉంది, బట్ ఇవంతా కొత్త. సో లైక్ ఫెల్ట్ లైక్ హోమ్, మై ఫ్యామిలీ. నాకు సోనీ గురించి కాకుండా ఎవరున్నారు నాకు నిజంగా క్లోజ్ ఫ్రెండ్స్ ఉన్నారు అంటే కనుక సాకేత్ అండ్ సోనీ ఆర్ ద ఫస్ట్ పీపుల్ లైక్ హూమ్ ఐ మెట్ నా స్టార్టింగ్ ఆఫ్ మై జర్నీ నుంచి బీన్ విత్. సో వెరీ వెరీ క్లోజ్ టు మీ. నాకు ఇంకా లాస్ట్ 3 questions-తో ఈ రౌండ్ ఎండ్ చేద్దాము. 1, నాయుడు 9 ఐస్ సూపర్ ఉంటాయి, అవి చూస్తూ ఆమె దగ్గరే ఉండిపోవాలనిపిస్తుంది. కళ్ళు చూస్తే నీ దగ్గర ఉండిపోవాలనిపిస్తుంది అంట. థ్యాంక్ యూ. కళ్ళలోకి కళ్ళు పెట్టి చూడవెందుకు, కళ్ళలోకి కళ్ళు పెట్టి చూడలేకున్నా. నెక్స్ట్, హౌ డస్ షీ మెయింటైన్ హర్ బ్యూటీ? సౌమ్య చౌదరి ఈస్ ఆస్కింగ్ యూ. రోజు కడుపుకి అన్నం తిందండి, అందం తింటుంది, అందుకే ఇలా రోజు కొంచెం ఇలా ర్యాంచ్ నంచుకున్నట్టు ఇట్లా అందం నంచుకొని తింటుంది దేంట్లో అన్నం. చెప్పవా హారిక నీ అందానికి? నాకేం తెలుసు, మా మమ్మీ డాడీ. హారిక గారు మీరు లవ్లో ఉన్నారా? లవ్లో ఉన్నారా? లేదు, నేను మా ఇంట్లో ఉంటాను. నా షోకి వచ్చి పైన పూర్తిగా సోనీలా మారిపోయిన హారిక షోలో ఉన్నా. మనస్వి 17 అడిగింది క్వశ్చన్. ఎనీవే సూపర్, బాగా ఆన్సర్స్ ఇచ్చావమ్మా, చాలా బాగా అయింది. ఎపిక్ అయింది. మీరు లవ్లో ఉంటారని ఇన్ని రోజులు తెలియలేదు, ఇన్ని రోజులు మీ ఇంట్లో ఉంటాం అనుకున్నాము, బట్ ఎడ్యుకేట్ చేశారు మనస్వి గారు దట్ మీరు లవ్లో ఉంటారని. మా ఇల్లు అనుకున్నాను, అది లవ్ ప్రేమాలయంలో ఉంటారు కాదు, శ్రీనిలయంలో ఉంటా. ప్రేమ నిలయంగా మార్చుకోవాలి, లవ్ నిలయం. ఓకే, టూ మచ్ ఆఫ్ సోనీ ఆల్రెడీ. సో సూపర్ హారిక, అసలు టైం తెలియట్లేదు, క్రేజీ క్రేజీ. అండ్ నీతో ఇలా ఆన్ స్క్రీన్ ఇలా మాట్లాడటం చాలా, నాకైతే ఇట్స్ అ వెరీ టఫ్ జాబ్. ఎందుకంటే నాకు లోపల చాలా వస్తున్నాయి హెడ్ లో, అవన్నీ బయటకు అనలేకపోతున్నాను. అవన్నీ మనం తర్వాత మాట్లాడుకోవాలి ఆన్ స్క్రీన్. కట్ చేసిన తర్వాత let's talk. So let's talk gossip after we talk music. Sony and Nenu, we shared a lot of memories, not recording any shows kani experiences. We lived together, stayed together for many days. So Chennai, we stayed in Chennai. Na room kochi tanundi nen Chennai lo unnappudu, that was Chennai. Everything. So I really have lot ఆఫ్ మెమరీస్ విత్ సోనీ అనమాట. సో ఏం మాట్లాడినా కూడా దానికి వెనకాల ఒక స్టోరీ మైండ్లోకి వస్తుంది. అందుకే మా ఇద్దరికి ఒక కామన్ సీక్రెట్ ఉంది, అందుకే వచ్చినప్పటి నుంచి హారిక అంటున్నాను నేను, తను కూడా సోనీ కోమండూరి. దాని వెనక సీక్రెట్ ఉంది, అది మేము మీకు చెప్పముగా. యా, బట్ ఓ మై గాడ్, ఐ థింక్ ఇండస్ట్రీలో ఇన్ని క్రేజీ మెమరీస్, ఎవ్రీ టైమ్ వి మీట్ వి మేక్ వన్ మెమరీ. అది మా టాలెంట్ అన్నమాట. సో ఇట్ ఈస్ ఆల్వేస్ హ్యాపీ ఫీలింగ్ వెన్ ఐ వర్క్ విత్ యూ హారిక. థ్యాంక్ యూ. సేమ్ హియర్. వర్క్ అనే కాదు, వి షేర్ మేకప్, వి షేర్ ఫుడ్, we share memories, we share clothes. So anta crazy bonding మాది. సో నిజంగా ఇట్లా మాట్లాడడం చాలా కష్టంగా ఉంది హారిక నాకైతే.
నాకు ఇంత రెస్పెక్ట్ సోనీ నుంచి తీసుకుంటే చాలా హ్యాపీగా ఉంది. థ్యాంక్స్ టు లెట్స్ టాక్ మ్యూజిక్. సో కమింగ్ టు ఏజెంట్ సాయి శ్రీనివాస ఆత్రేయ, ఆ మూవీలో జేమ్స్ బాండ్ని బేస్ చేస్తూ ఉంటుంది క్యారెక్టర్. సో is that the reason why you brought in the jazzy tone in your voice and the song? ఓకే, సో ఆ సాంగ్ దట్స్ అ వెరీ డిఫరెంట్ కంపోజిషన్. తెలుగులో ఆ జానర్ ఇట్స్ జాజ్లో ఇట్స్ కాల్డ్ బిగ్ బ్యాండ్ జాజ్ అండ్ స్వింగ్ జాజ్ మిక్స్డ్ జానర్ అది. సో అందులో సాంగ్ కంపోజ్ చేశారు మార్కే రాబిన్ గారు. సో హీ ఈస్ ద వన్ హూ క్రియేటెడ్ ద సాంగ్, హీ ఈస్ ది వన్ హూ ఫిక్స్ ద టోన్ డెఫినెట్లీ. బట్ ఆయన నాకు సాంగ్ చెప్పినప్పుడు హీ సెంట్ మీ అంటే జాజ్కి సంబంధించిన సాంగ్స్ టోనల్ ఏ టోన్ అయితే కావాలి అన్నదానికి లింక్స్ అవి పంపించి ప్రాక్టీస్ చేసుకోమన్నారు. వావ్, ఎస్. సో ఆ టోన్ ఇట్ షోస్ ఇన్ ద సాంగ్. సో ప్రాక్టీస్ చేయమన్నారు బికాజ్ హీ వాంటెడ్ దట్ జాజ్ టింజ్ ఇన్ ఇట్. సో దానికి తగ్గట్టుగా అటెంప్ట్ చేసామన్నమాట అప్పుడు అది. సో డిడ్ యూ ఎవర్ వాంట్ టేక్ అప్ జాజ్ ఫుల్ టైమ్? సో ఐ వాజ్ సో న్యూ టు అప్పుడు ఏజెంట్ అప్పటి నుంచే ఐ నో యాక్చువల్లీ అంటే ఏజెంట్ సాంగ్కి నేను ప్రాక్టీస్ చేయడమే జాజ్ ఫస్ట్ టైం నేను వినడం కానీ నేర్చుకోవడం కానీ. సో ఐ రియలీ లైక్డ్ ఇట్. ఇట్స్ అ వెరీ టఫ్ జానర్. మనకి కర్ణాటిక్ హిందుస్థానీ ఎలా అయితే మనకి ఇలా అనిపిస్తే జాజ్ కూడా అంతే టఫ్ అండ్ స్టఫ్ ఉన్నది. సో ఇట్స్ నాట్ ఈజీ టు ఓన్ ద జానర్ కానీ బట్ ప్రాక్టీస్ చేసినప్పుడు మాత్రం ఐ వాజ్ ఎంజాయింగ్ సో మచ్. చాలా బాగుండింది. అండ్ అనుకోకుండా అలాగా ప్రాక్టీస్ చేయడం, ఆ సాంగ్ కంపోజ్ అవ్వడం, అదే టైంకి ఐ కుడ్ అటెంప్ట్ ఆపర్చునిటీ రావడం. వెరీ నైస్. యూ డిడ్ గ్రేట్ justice to the song. Thank you. And justice to the genre. Thank you. So finally we are at the end. And నాకు యాక్చువల్గా అయితే నీతో ఇంకా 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 మాట్లాడాలి. ఐ డోంట్ వాంట్ దిస్ ఇంటర్వ్యూ టు ఎండ్. సేమ్ హియర్. అసలు మంచిగా చిట్ చాట్ చేస్తున్న ఫీలింగ్ ఉంది. ఒక చాయ్ ఇట్లా పెట్టేసుకొని ఒక 10 గంటలైనా ఇట్లానే కూర్చొని మాట్లాడుకుంటాం. అండ్ ఫన్ ఫ్యాక్ట్ ఏంటంటే దీనికి సిమిలర్ టాపిక్సే మాట్లాడతాం మనం. ఆడియన్స్ కోసం కొంచెం మర్యాదగా మాట్లాడడం, కానీ ఇది బిగినర్స్ అయితే మేము ఇవే టాపిక్స్ ఇంటర్మీడియట్ లెవెల్లో మాట్లాడతాం. అంతకుమించి మా కాన్వర్జేషన్లో కూడా ఎక్కువ ఉండవు. ఇప్పుడు మేకప్ షేర్ చేసుకుంటామని చెప్పాము, తను నేను ఈ బ్రాండ్లో ఇది కొన్నాను, నువ్వు ఇది ట్రై చేయంటే నేను ఇది ట్రై చేశాను అని చెప్పి అలా ఉంటాయి మా మాటలు ముచ్చట్లు. నేను వేసుకున్న లైనర్ కూడా సోనీ ఇన్స్పైర్ చేసిన బ్రాండ్. సోనీ వాజ్ ది బ్రాండ్ అంబాసిడర్. ఎనీవే, సో కొప్పు ఇన్స్పైర్డ్ బై హారికా నారాయణ్ గారు. సో డెడికేటెడ్ టు హారికా నారాయణ్, సదా మీ సేవలో. సో వీఆర్ అట్ ది ఎండ్ ఆఫ్ అవర్ షో టుడే. సో హారిక, నువ్వు మా ఇంటికి వచ్చినందుకు మా మెమరీల్లో నువ్వు ఒక భాగం అవ్వాలనుకుంటున్నాం. మెమోరీల్ ఇస్ మెమరీ రీల్. Okay. So we'll have an Instax moment now. Instax lo oka picture digi. I want you to sign on that. Okay. And then it'll get into the memory reel. Wow. So awesome. it's a small memory that you give to us. So nice. Yes. So let's go. ఏంటి అంత స్లో మోలో తీస్తున్నావు? So this is Instax. Oh, hi. ఇది ఖచ్చితంగా ఇన్స్టాక్స్ అంటే ఇన్స్టాక్స్కి హాయ్ చెప్తున్నా హారిక. సో మనం ఇప్పుడు ఇన్స్టాక్స్లో పిక్చర్ దిగుదాం. ఓకే, లెట్స్ క్రియేట్ అవర్ ఇన్స్టాక్స్ మెమరీ. ఎస్. రావమ్మ మహాలక్ష్మి జిగర్ మా బడి ఆగు, మంచి మ్యూజిక్ వేసుకోండి. సరిగమపాలు బాగా ప్రాక్టీస్ ప్లీజ్. మ్యూజిక్ వచ్చిన వెంటనే జిగర్ మా బడి ఆగు, అల్లో నెరేడు అల్లో నెరేడు అల్లో నెరేడు పళ్ళే అచ్చమ్మ కళ్ళు నన్నే చూస్తే కోరికలన్నీ అవుతాయి గుర్రాలు. డియో డియో డిసక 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 డియో డియో డిసక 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 డి. చూపుల కోరేటు మాటల కోరేటు చూపుల కోరేటు నడుము కోరేటు కంపా గుత్తక కావాలంటే ఇస్తాను రిపేట్.
Harika, once again, thank you very much for being on Let's Talk Music with Soni Komanduri. మై ప్లెజర్, థ్యాంక్స్ టు యూ. మా షోకి వచ్చినందుకు ఫస్ట్లీ బీ వెరీ సేఫ్. ఓ థ్యాంక్ యూ. అండ్ ఆల్సో మా మధుర టీం వాళ్ళు ఒక మంచి క్యారవాన్ బ్లూటూత్ స్పీకర్ టేప్ రికార్డర్ లాంటిది విచ్ Okay. హ్యాస్ లెజెండరీ సాంగ్స్ బై ఆల్ దీస్ లెజెండ్స్. ఒక 1000 సాంగ్స్ ఉంటాయి ఇందులో. వావ్. సో మంచిగా వాళ్ళ పాటలు పెట్టేసి మీ పేరెంట్స్ దగ్గర ఇచ్చేస్తే వాళ్ళు ఫుల్ ఎంజాయ్ చేస్తారేమో. వాళ్ళు చేస్తారు, నేను ఇంకా బాగా ఎంజాయ్ చేస్తాను. అంటే మీ పేరెంట్స్ హ్యాపీనెస్ కోసం ఒక నిమిషం కూడా ఆలోచించవా హారిక? ఇంకా సెల్ఫిష్ దానివా నువ్వు? నాకు ఈ సాంగ్స్ చాలా ఇష్టం రా. నేను మీ పేరెంట్స్ కోసం అంటున్నా, నువ్వెందుకు నేను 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 అంటున్నావు అని అంటే అనుకున్నావు? కాదు, దిస్ ఇస్ ఫర్ యూ ఓన్లీ హారిక ఫ్రమ్ మధుర ఆడియో టీమ్. చాలా చెత్తగా ఉంది, కొత్తగా లేదు, బట్ స్టిల్ థ్యాంక్స్ సోనీ. బట్ దిస్ ఇస్ సో లైక్ థాట్ఫుల్ అండ్ వెరీ క్యూట్. బాగుంది, చాలా వెరీ హ్యాండీ. ఎక్కడంటే అటు తీసుకెళ్ళచ్చు. బ్లూటూత్ స్పీకర్, ఆక్స్, ఎఫ్ఎం, preloaded songs. Thank you so much. Thank you. Thanks to you. Thanks to Madhura Audio for having me here, for wonderful and thoughtful gifts, and for having you here for thoughtful gifts. కాదే, మా ఇంటర్వ్యూ కోసం పిలిచాము. మధ్యలో కామా పెట్టాను. And lastly, last but not the least, Soni Komanduri. థ్యాంక్ యూ. నీ పిచ్చిని కొంచెం తక్కువగా చూపించినందుకు. బట్ జోక్స్ అపార్ట్, లవ్లీ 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 టైమ్ హారికా. సేమ్ హారిక నారాయణ్, సోనీ కోమండూరి, థ్యాంక్ యూ. హారిక నారాయణ్ తో ఇంత క్రేజీ ఎపిసోడ్ అసలు ఏం చేయాలనిపించలేదు, బట్ తప్పలేదు. See you in the next episode with another crazy guest. సో మీకు అంతలో ఏం చేయాలో తెలుసు కదా. ప్లీజ్ డూ సబ్స్క్రైబ్ టు మధుర ఆడియో అండ్ మధుర ఆడియో ఒరిజినల్స్. థ్యాంక్ యూ. సైనింగ్ ఆఫ్ సోనీ కొమండూరి.